కాకుండా ఈ ప్రాంతంలో చైనా అమర్చిన హై రెజల్యూషన్ కెమెరాలను కూడా భారత్ ధ్వంసం చేసింది. దీంతో డ్రాగన్ ఇప్పుడు రగిలిపోతోంది. ఎలాగైనా భారత్ను దెబ్బతీసి ఆ శిఖరాలను స్వాధీనం చేసుకోవాలని ప్రయత్నం చేస్తోంది. 10 రోజుల క్రితం జరిగిన ఘర్షణలు ఇందుకే. అయితే భారత్ చైనా కుయుక్తుల్ని తిప్పికొట్టింది. మరోసారి భారీ సంఖ్యలో బలగాలతో దురాక్రమణ యత్నం చేసే అవకాశం ఉంది. అందుకే సైన్యం అత్యంత అప్రమత్తతో వ్యవహరిస్తోంది. జిత్తులో మారి చైనా రోజుకో కొత్త కుట్ర కోణం వెలుగులోకి వస్తూనే ఉంది. చర్చల్లో శాంతి వచనాలు పలుకుతూ బోర్డర్లో పరిస్థితుల్ని ఉద్రిక్తంగా మార్చే ప్రయత్నాలు చేస్తోంది. అంతేకాదు ఇప్పట్లో సరిహద్దుల నుంచి వెనక్కి వెళ్లే ప్రసక్తే లేనేలేదని సంకేతాలు ఇస్తోంది. సరిహద్దుల వెంట భారీ స్థాయిలో ఆప్టికల్ ఫైబర్ కేబుల్ నెట్వర్క్ను ఏర్పాటు చేస్తోంది. ఈ పనులను యుద్ధ ప్రాతిపదికన పూర్తి చేసేందుకు శరవేగంగా పావులు కదుపుతోంది. ఉద్రిక్తతలు ఎక్కువగా ఉన్న పాంగాంగ్ సరస్సులోని దక్షిణ భాగం దాకా కేబుళ్లను వేసేందుకు భారీ ఎత్తున తవ్వకాలు చేపట్టింది. ఈ విషయాన్ని భారత సైనిక అధికారులు కన్ఫర్మ్ చేశారు. అయితే వివరణ కోరినా స్పందించేందుకు నిరాకరించింది చైనా విదేశాంగ మంత్రిత్వ శాఖ. ఈ ఆందోళనకర పరిణామాన్ని భారత్ నిశ్చితంగా గమనిస్తోంది. వేగవంతమైన సమాచారం కోసం చైనా ఆప్టికల్ ఫైబర్ నెట్వర్క్ వేయటం ఆందోళన కలిగిస్తోంది. పాంగాంగ్ సరస్సు దక్షిణ భూభాగాన కొన్ని ప్రాంతాల్లో భారత్ చైనా సైనికులు కేవలం కొన్ని వందల మీటర్ల దూరంలో ఉన్నారు. ఈ క్రమంలో దక్షిణ భాగం వరకు కేబుళ్లు వేయటాన్ని భారత్ తీవ్రంగా పరిగణిస్తోంది. ఆప్టికల్ ఫైబర్ కేబుల్స్ ద్వారా హై స్పీడ్ కమ్యూనికేషన్ కోసం చైనా సొరంగాలను తవ్వుతోంది. దీనికోసం డ్రాగన్ కంట్రీ వేగంగా పనులు పూర్తి చేస్తోంది. శాటిలైట్ ద్వారా చైనా కదలికలను భారత నిఘా సంస్థలు నిశితంగా పర్యవేక్షిస్తున్నాయి. ఫోటోలు, డాక్యుమెంట్లు లాంటి డేటాను ఆప్టికల్ ఫైబర్ కేబుల్స్ ద్వారా పంపించడానికి వీలుంటుందన్నారు ఓ నిఘా అధికారి. రేడియోలో చెప్పడం ద్వారా దొరికిపోయే అవకాశాలు ఉంటాయని, ఆప్టికల్ ఫైబర్ కేబుల్స్ ద్వారా సమాచారం సురక్షితంగా చేరవేసే ఛాన్స్ ఉంటుందన్నారు. ప్రస్తుతం భారత సైన్యం రేడియో కమ్యూనికేషన్ మీదే ఆధారపడి ఉందని, అయితే అది ఎన్స్క్రిప్టెడ్గా ఉంటుందని వెల్లడించారు ఆయన. జిత్తుల మారి చైనా రోజుకో కొత్త కుట్ర కోణం ఇప్పుడు వెలుగులోకి వస్తోంది. చర్చల్లో ఒకవైపు శాంతి వచనాలు పలుకుతోంది. బోర్డర్లో మాత్రం పరిస్థితుల్ని ఉద్రిక్తంగా మార్చే ప్రయత్నాలు చేస్తోంది చైనా. అంతేకాదు ఇప్పట్లో సరిహద్దుల నుంచి వెనక్కి వెళ్లే ప్రసక్తే లేనేలేదని సంకేతాలు కూడా ఇస్తోంది. సరిహద్దుల వెంట భారీ స్థాయిలో ఆప్టికల్ ఫైబర్ కేబుల్ నెట్వర్క్ను ఏర్పాటు చేస్తోంది. ఈ పనులను యుద్ధ ప్రాతిపదికన పూర్తి చేసేందుకు శరవేగంగా పావులు కూడా కదుపుతోంది. ఉద్రిక్తతలు ఎక్కువగా ఉన్న పాంగాంగ్ సరస్సులోని దక్షిణ భాగం దాకా కేబుళ్లను వేసేందుకు భారీ ఎత్తున అక్కడ తవ్వకాలు చేపట్టింది. ఈ విషయాన్ని భారత సైనిక అధికారులు కన్ఫర్మ్ కూడా చేశారు. అయితే వివరణ కోరితే స్పందించేందుకు నిరాకరించింది చైనా విదేశాంగ మంత్రిత్వ శాఖ. ఈ ఆందోళనకర పరిణామాన్ని భారత్ నిశ్చితంగా గమనిస్తోంది. వేగవంతమైన సమాచారం కోసం చైనా ఆప్టికల్ ఫైబర్ నెట్వర్క్ వేయటం ఆందోళన కలిగిస్తోంది. పాంగాంగ్ సరస్సు దక్షిణ భాగాన కొన్ని ప్రాంతాల్లో భారత్ చైనా సైనికులు కేవలం కొన్ని వందల మీటర్ల దూరంలో ఉన్నారు. ఈ క్రమంలో దక్షిణ భాగం వరకు కేబుళ్లు వేయటాన్ని భారత్ తీవ్రంగా పరిగణిస్తోంది. 계단 또 하더라. 저기 아니 아니. एक मिनट. Go. Back up. Back. Go.